我想死啊！想死？跟我過嚟啦！你尊咗都得啊！而家好好玩咩？話你先係廢人，我講真嘅。地上執到寶，問天問地又攞唔到。你黐線！係啊，我係好貪錢命噶，我最中意啲有價值嘅嘢噶啦。尊重，我尊重你噶，咁你尊唔尊重你自己？我是孤獨的，也是自由的，我是自己的君主。